ބޯ ހަލާކުވާވަރުވޭ. ސަމީރާއަކާ ޒާހިދަކާ އެއްގަލަކަށް އަރަނީކީ ނޫން. މާޖިދާ ހާޝިމް ވެސް ބަސްއަހަނީކީ ނޫން. ކޮން ބޭނުމެއް މިގޭގަ އިނުމުގެ އޮތީ؟ ހަމަ ރަނގަޅަށް މި ބުނީ ހާޝިމް ނޫހަށް ލިޔަން ފަށާފިޔާ މިގެއިން މަ ދާނަން. ހިނގާ ދަމާ ދެން ނަމާދަށް ދޯ. މާމަ ދެން ހުއްޓާލާ. މާމަގެ ބަސް އަހާނަމޭ. އިނގޭ މާމާ. އަހަރުމެން އަދި މާމަ ގާތު ސަމާސާ ކޮށްލިޔަކަސް އާނަވެސް ދެން ކަންތައް ކުރާނީ ވިސްނާ ބަލާފައެއްނު ދޯ ބޭބެ. ހުއްޓާލާ އަހަރުމެން. ކީކޭ މާމަ ހުއްޓާލާ. ހިނގާ ދަމާ ބޭބެ. އެ މަޖާ ދުންގަނޑުވެސް މިސޮރުމެންނާ ވާހަކަ ދައްކަން ހަދާން އެ ނިވުނީއޭ. މަންމާ، ޒާހިދެއް ނާދޭތަ؟ އަހަރުމެން މިހާރު ދެކޭ މީހުންނެއްވެސް ނޫން ޒާހިދަކާ ސަމީރާއަކާ. ގަޔަކު ނުހުރޭ އެއްވެސް ވަރެއްވެސް މިހާރު. ގާގަ ވަރު ހުންނާނީ ކާ މީހުންގެއެއްނު. މަ ހިތަށް އަރާ ދުނިޔެމަތީ ކަމަކަށް ވާކަހަލަ ކަމެއް ދިމާވެއްޖެ ކިހާވަރެއް ވާނެ ބާވޭ. ހަމައެކަނި ޝައްކަކަށްޓަކާ ވެލާވަރު ވިޔަ ތި މަންމަވެސް ދެން ތިބުނަނީ އާފިޔާއާ ޒާހިދުގެ ކަންތައް އެއީ ނުހިނގާ ކަމެކޭ. ނޫނޭ މަށެއް ސަމީރާއަށް ތިކަމަށް ޖަވާބު ދޭކަށް. ހިނގާ މިހާރުވެސް އާފިޔާ ގެއަށް ދަމާ. ޔަގީން އެތާނގަ. ދާތާކަށް އެކަނި ދޭ. ކަލޭމެންގެ ތި ކުޅި މަޖާގަނޑާ ދޭތެރޭ ފިކުރު ކުރާކަށް މަ ބޭނުމެއް ނޫން. މަވެސް ބޭނުން މަގޭ މިހިރަ ޖާނާގެން އެއްދުވަހުވެސް އިތުރަށް އިނދެވުނިއްޔާ އިންނަން. އެ މާޖިދަކާ ހާޝިމަކާ ނާދޭތަ މިފަރާތަކަށް؟ ނައިސް ތިބޭނެތަ؟ އެ ދެސޮރުމެން ވެސް ވަގުތެއް ލިބިއްޖިޔާ މަ ރުޅިއަރުވާލެވޭތޯ ބަލާނެ. ހާދަހާ ލާނެއްކަމެއް ވެސް ހުރޭ. އެ މާޖިދުގެ ކަންތައް ވެސް މިހާރު ހާޝިމަކަށްވުރެ ސަހަލެއް ނޫން. ކިހާ އިރެއް ވެއްޖެބާ ގަޑިން؟ މާހިދް، މާހިދް ދަރިފުޅާ. އަވަހަށް ތެދުވޭ. މިހާރު ހީސްލާގެން އޮންނާނެ ދޯ. ދެން ހީސްލާގެން އަނެއްކާ އޮއްތާލާނެ. އާ ރަނގަޅު. މީ ވަރަށް ރަނގަޅު ކުއްޖެއް. ދައްތަމެން ހައްޖަށް ފުރާއިރު ހެނދުނާ ހުޅުލެއަށް ދާން ފަތިހު ގޮވާނެ އިނގޭ. ދެން އަވަހަށް ނިދާލާ. އައްދެ، އެއްގަޑި ބައިވަނީ ދޯ. ދޯނިގަނޑުވެސް ހަލާކުވީ. ދޯނިގަނޑު ހަލާކުވެއްޖެޔާ ދެން މިހެން އައިސް މާލެއަށް ގެޔަކު ކުއްޔަކަސް ނުތިބެވޭނެ. މުހައްމާގެ އަބްދުﷲ ވެސް ދޯ. ކީކޭބާ ސިޓީގަނޑުގަ އޮތީ؟ ހެއްވައެއްނު. ވެފަ ހުރި ފޫހިން އެ ކިޔާލާ ހިތްވެސް ނުވި. ކިޔާލަން ވާނީ. ކިޔާލުމަކުން އަދި ގެއްލުމެއް ނެތެއްނު. ނަސީބެއްނު ކުނިވަށިގަނޑު އުކާލަން މިއަދު ހަވީރު ހިތަށް ނޭރިކަން. މިއޮތީ. މިއަދު އެއްލާލެވުނު މިހާރު އޮތީ ވާރޭ ވެހި ތެމި ފޯވެފަ. އާފިޔާއަށް. މުހައްމާގެ އަބްދުﷲގެ ސަލާން ރައްދުކުރަމޭ. އާފިޔާއޭ. އަހަރެން މާލެ އައީ ވަރަށް ފޮނި އުއްމީދެއްގައި. އެކަމަކު ލަފާގެން އައިސް ތިގޭ ތި ކޮޓަރީގެ ދޮރުމައްޗަށް ހުއްޓުނުއިރު، އެ ފެނުނު މަންޒަރުން އަހަރެން ނޫނަސް ކޮންމެ މީހަކަށް ވެސް ކަންކުރެވޭނީ އަހަންނަށް ކަންކުރެވުނު ގޮތަށް ކަމަށް ދެކެމެ. ވީ ފޫއްސާ ދެރަވިލެއް ބޮޑުކަމުން އަނގައިން ނުބުނެ އައީ ހިތް ކިތަންމެ އާދޭހެއް ކުރިޔަސް އާފިޔާއާ ގުޅުން ނުބެހެއްޓުމަށް އަޒުމް ކަނޑައަޅައިންނޭ. އެކަމަކު އިންސާނުންގެ ހިތަކީ ވެސް ފާޑެއްގެ އެއްޗެކޭ. ކަލާ ފޮނުވި ސިޓީތަކުގެ ސަބަބުން އެހާ އިތުބާރު ކުޑަ ގޮތަކަށް ކަލާ ހިނގާދާނެ ކަމަށް ފަހުން އަހަރެންގެ ޒަމީރު އެއްބަސް ނުވެގެން މިރޭ 12 ގަޑި ބައިގަ ކަލާއާ ބައްދަލުކުރަން ދާނެ ވާހަކަ ބުނެލުމަށް މި ކުރު ސިޓީ ލިޔެލީމޭ. އިންތިޒާރު ކުރާނަން ދޯއޭ. ކަލާއަށް އަދިވެސް އަތްތިލަ ހުރި މުހައްމާގެ އަތުލުން. މިހާރަކު ދެން ކުރާނެ ކަމެއް ނެތް. މުހައްމާ ގަބްލު އައިސް ހިނގައިދާނެ ތޯއްޗެއް. ނޫނީ ފަހަރުގަ ހުރެވެސް ދާނެ. ވަރިހަމަ ޚަބަރު ބަލާލާނަން. އަސްތާ އާފިޔާ، މިރޭ ނުނިދާ ރެއެއްތަ؟ ހަނދުވަރު ރީތިކަމުން ހަމަ ބޭރު ބަލާލަން އައީ. ބަލަ، މާ ކަންތައް ގޯސްވެއްޖެނު. މިގޭ ފާރުމަތިން ބޯދިއްކޮނިކޮށް މީހަކު ދެންމެ ގެންގޮސްފިޔޭ. މުހައްމާގެ ދައްތޯ ކިޔާ މީހެކޯ އެއީ. ހަމަ ރަނގަޅަށްތަ؟ ވަރަށް ދެރަކަމެއް ތިވީ. އޭނަ އެއައީ އަހަރެން ހޯދަންވެގެން. ހަމަ ރަނގަޅަށްތަ؟ އެކަމަކު މެންދަމު 12ފަހުން އެގޮތަށް ފާރުމަތިން ބޯދިއްކުރަން ވެއްޖިއްޔާ ޝައްކެއްވެސް ވެދާނެ ނޫންތަ؟ ކިހިނެއް އޭނަ ސަލާމަތް ކުރަން އަހަރެން ހަދާނީވެސް؟ މީގެ މީހުންނަށް އެނގޭނެތަ؟ ނޭނގޭނެ. ނިކަން ކޮށިގޮތަކަށް އެމީހުންނަށް އޭނަ ވާހަކަ ދެއްކީވެސް. ފެންފޮދެއް ނުހޭ އެންމެ ދުވަހެއް ދިޔަސް ހާދަހާ ކިލެން އޮވޭ ދޯ؟ މީހަކާ ބައިވެރިވެގެން މަސައްކަތެއް ފެށިޔަސް އަމިއްލަ ފިހާރަގަނޑު ހުއްޓާލައިގެން ފަރަގު ޖެހޭކަށް ނޯންނާނެ. ގޭގަ އޮތް ޕިކަޕްގަނޑު އެހެން އޮވެ ދަބަރަށް ނުވަނީސް ވިއްކާލައިގެން ނަމަވެސް ވިޔަފާރި ރަނގަޅުކޮށްލެވޭތޯ ބަލަންވީ. ހަލޯ، ނޭގާވަން ސުޕުން ޒާހިދު. ޒާހިދު. މީ ޚަދީޖާ އިނގޭތޯ. ކިހިނެއްވީ ޚަދީޖާ؟ އަނެއްކާ އަޅުގަނޑު ދެކެ ރުޅިދުރުވެންނެވީތޯ؟ މީ ކޮންކަމަކަށް ތިބުނީ؟ ބުނުވީމެއް ނޫންތޯ އަދި ރޯން ކައިރިވެސް ނުވޭ. ލޭޑީސް ފަސްޓޭ ބުނާ އަޑެއް ނާހަމްހޭ. ޚަދީޖާ ތި އެދުން ކޮންމެސް ގޮތަކުން ފޯރުވަ ބަލާށޭ. މާފް ކުރައްވާ ޒާހިދު. އަޅުގަނޑަކީ ވަރަށް ވިޔާނުދާ އަންހެނެއް ދެއްތޯ؟ ތިޔަ ވާހަކަ، ދެން ތިޔަ ވާހަކަ ހުއްޓާލާ. ކޮބާ މި ބައްޕަ ގުޅުއްވާތަ؟ އެންމެ ރަނގަޅު ޒާހިދު. އިއްޔެ ޚަބަރެއް ނުވީމަ އަޅުގަނޑަށް ހަމަ ޔަގީން ވެއްޖެ އަޅުގަނޑުގެ ސިޓީއާ މެދު ޒާހިދު ހިތްހަމަޖެހި ނުލެއްވީކަން. މިކަހަލަ ކިތަންމެ އަންހެން ކުދިންނެއް ތިބޭނެ. އެކުދިން ބޭނުންވާ ފިރިހެނުން ނުލިބިފަ ތިބި. ދެން އެންމެ ރަނގަޅު ޒާހިދު. ބާއި. ޚަދީޖާ؟ ޚަދީޖާ؟ ހަލޯ؟ ޚަދީޖާ؟ ހަލޯ، ހަލޯ؟ ކިހާ ދެރަ މައްސަލައެއް މި ޖެހުނީ؟ ދެން އަރާނެ އަޑެއްވެސް ނޭނގެ. އީސާ ހެދިޔަސް ޚަދީޖާގެ ހިތް. ދެކުދިން އިންޑިއާ ފޮނުވައިގެން ނަސީމަށް މައްސަލަ ހައްލުކުރެވުނީ ހަމަ. ހަލޯ، ޚަދީޖާ ވާހަކަ ދައްކަނީ. ހާދަ އަވަހަކަށް ރުޅިއައީ ތިޔަ. އަހަރެން ޚަދީޖާއަށް ޖަވާބު ނުދޭނަން ކިހިނެއްތަ ޚަދީޖާ އެނގެނީ؟ ކަންކަމާ ތިޔާ ވާން ހާސްވާ އެއްޗެއް ނޫނޭ ޚަދީޖާ. ސަމީރާ. އަނެއްކާވެސް އަހަންނަށް ޅައެއްޗެއް ނޭޅެނީސް އަހަންނާ އެއްގަލަށް އެރޭތޯ ބަލާ. ކަލޭ ގޮތްދޫނުކުރުން ކަލެޔާ ދުރަށް އަހަރެން ގެންދަން ފަށައިފި. ކަލޭ ދޫކޮށްލުން އެއީ އަހަރެން ބޭނުންވާ ގޮތެއް ނޫން. އެކަމަކު. އައްސަލާމް ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ވަދޭ އާފިޔާ. ވަރަށް ބޮޑު ކަމަކު ޒާހިދު ގާތަށް މިއައީ. އަހަންނަށް ވެސް އެނގޭ ވަރަށް ބޮޑު ކަމެއް ދިމާވެގެންކަން އާފިޔާ އަންނާނެ. އަމްދު މިހާ ހެނދުނާ. އެއްގޮތަކުން ބަލާއިރު އަހަންނާ ބެހޭ ކަމެއް ވެސް ނޫން. އަދި ޒާހިދު ގާތަށް އައުމުގެ ހައްގެއް ވެސް ނެތް. އެކަމަކު. އެއްގޮތަކަސް ތިހެން ހީނުކުރޭ އިނގޭ. ކިރިޔާވެސް އާފިޔާއަށް ކޮށްދެވޭވަރު ކަމެއް ކަމަށް ވަންޏާ ކޮށްދޭނަން. ނިކަން ބުނެބަލަ. އެއްކަލަ ދުވަހު މުހައްމާގެ އަބްދުﷲ އައެއް ނޫންތޯ އަޅުގަނޑުމެން ގެޔަށް؟ އެހެންތޯއްޗެއް. ރަނގަޅު، ރަނގަޅު. އެދުވަހު މުހައްމާގެ އަބްދުﷲ ކަންތައް ކުރި ގޮތެއް ޒާހިދަކަށް ނޭނގޭނެ. އޭނަ އައިއިރު ޒާހިދު އުޅުއްވާތީ ހިތްހަމަ ނުޖެހިގެން އަޅުގަނޑު ދެކެ ވަރަށް ގަދަޔަށް ރުޅިއައިސްފަ ނުކުމެގެން ދިޔައީ. އަޅުގަނޑު ހިތަށް އެރި ދުވަހަކުވެސް ދެން މުހައްމާގެ އަބްދުﷲއަކާ އަނގަޔަކުން ނުބުނާނަމޭ. އެކަމަކު. ކޮޅަށް ނުހުރެ ދެން މިތާ ގޮނޑީގަ އިށީނދެބަލަ ނިކަން. ޒާހިދު، އަޅުގަނޑަށް ވެސް ފިރިއެއްގެ އެހީ ބޭނުންވޭ. ހަގީގީ ލޯބިވެރިޔާ ކާމިޔާބު ކުރެވިފަ ވަނީ ސަތޭކައަކުން ކިތައް އަންހެން ކުދިންނަށް ކަމެއް ނޭނގެ. ހަމަގައިމުވެސް އަޅުގަނޑަކީ އެ ނަސީބުގެ އަހުލުވެރިއެއް ނޫން. އެކަމަކު. ތީ ދެން ކޮން ވާހަކައެއް އާފިޔާ؟ އަޅުގަނޑަކީ އެ ލޯބިވެރިޔާ ލިބި އަތުން ދޫވެފަ ހުރި މީހެއް. ކުރާނެ ކަމެއް ނެތް. ޒާހިދު، ކަލާއާ މެދު އަޅުގަނޑު ޝަކުވާ ކުރާކަށް ނެތީ. ތި ހުރިހާ ވާހަކައެއް ދެން ދެއްކުމުގެ ބޭނުމެއް ނެތް. އަހަރެން އާފިޔާގެ ލޯތްބަކަށް ހުރަހެއް ނާޅާނަން. އެއްގޮތަކަށް ވެސް އެހެން ހީނުކުރާތި އިނގޭ އަހަރެން ހުރަސްއަޅާނަމޭ. އަޅުގަނޑުވެސް ތިކަން އެނގޭ އެކަމަކު. ކޮން ކަމަކު އާފިޔާ ތި އައީ؟ އާފިޔާ، ކަލެއަށް ކަލޭގެ ދިރިއުޅުން ކާމިޔާބު ކުރެވޭނެ ގޮތެއް އޮތިއްޔާ އެގޮތަކަށް ދީލާލާ. އަހަރެން އިއުތިރާޒު ކުރާނެ ކަމަށް ހީނުކުރާތި އިނގޭ. ޒާހިދު. އަބަދުވެސް ޒާހިދު ހަނދާން ބަހައްޓަވަންވާނެ އަޅުގަނޑަކީ ވެސް ހެޔޮއެދޭ މީހެއްކަން. މާހިދަކީ ޒާހިދުގެ ދަރިއެކޭ ބުނެ ސަމީރާއަށް މިހާރުވެސް ދައްކާލާއިރަށް އޭނާ ޒާހިދު ގާތުން ވަރިވެގެން ދާނެ. އެކަމަކު ހާޝިމާ މާޖިދުގެ މުސްތަގްބަލަށްޓަކާވެސް އަޅުގަނޑު އެ ސިއްރު ފޮރުވޭތޯ ބަލާނަން. އެކަމަކު ޝަރުތެއް އެބައިން އަޅުގަނޑުގެވެސް. ނެގި ކާގަނޑުގެ މާހިދު ބާކީކޮށްލެވިގެން ނުވާނެ. އަޅުގަނޑު ނެތް ދުނިޔެއެއްގަވެސް މާޖިދުއާ ހާޝިމެކޭ އެއްފަދައިން މާހިދަށްވެސް ނެގި ކާގަނޑުގެ ބައެއް ވާންޖެހޭނެ. ދެން އެންމެ ރަނގަޅު އާފިޔާ. ހުއްޓާލާ. ޒާހިދު. ދެން ލަދުގަނޭ ވާހަކަ ބުނަން ވެސް. ނޫނޭ އާފިޔާ. އާފިޔާ ދައްކާނެ ވާހަކައެއް ވިއްޔާ ދައްކާފަ ދޭ. ހާދަ ރަނގަޅޭ ޒާހިދު. އަޅުގަނޑު މިއުޅެނީ އެނގިލައްވާފަ ކަންނޭނގެ އޮންނާނީ މި މުހައްމާގެ އަބްދުﷲޔާ. ކޮންމެސް މީހަކާ އިނދެގެންތާ ދިރިއުޅުމެއް އުޅެވޭނީ ވެސް. އެހެންވިއްޔާ ކައިވެނި ދާންވީތަ؟ ނޫން، ނޫން. ޒާހިދު، ވަރަށް ދެރަކަމެއް މެދުވެރިވެގެން މިއުޅެނީ. މެންދަމު 12ގެ ފަހުން އަޅުގަނޑުމެންގެ ފާރުމަތިން މުހައްމާގެ އަބްދުﷲ ބޯދިއްކުރަނިކޮށް ގެންގޮސްގެން މިއުޅެނީ. އެހެނޭ ވާނީވެސް އަންގާލައިގެން އުޅުނަމެއްނު. ކޮންމެހެން ހަމަ އެ ދަންވަރު ގެޔަށް އަންނަން ޖެހެނީ. މިހާރު ދެ ދުވަސް ވީ މި. އަހަރެން އެހެންވީމަ ކީއްކޮށްދޭންވީ؟ އޭނާ ސަލާމަތްކުރުމަށް ޒާހިދަށް އަތްބާރެއް އަޅާދެވިދާނެތޯ ބަލާލަންވެގެން. އަޅުގަނޑު މިހުރީ އޭނާ އައިސް އުޅުނީ އަޅުގަނޑު ހޯދަންކަން ސާބިތުކޮށްދޭން. ތީ ދަތިކަމެއް. އެކަމަކު އަހަންނަށް ކޮށްދެވޭ ކަމެއް ވިއްޔާ ކޮށްދޭނަން. ޝުކުރިއްޔާ. އިހަށް މަޑުކޮށްލަބަލަ. އަހަރެން ދަންނަ މީހަކާ ގުޅާލެވޭތޯ ބަލާނަން. އާފިޔާ އެހާ ގާތްކަމެއް އޮއްވާ ކީއްވެތަ އޭނަ ފާރުމަތިން ވަންނަން އެ އުޅުނީ؟ އަދި ނެތް އެގޭ ނަންބަރެއް. އަޅުގަނޑަށް ހީވަނީ ބޭރު ދޮރު ތަޅުލާފަ ހުރީމަ މީހަކު ފެންނަން ހުރިތޯ ބަލާލަން އުޅުނީހެން. ދެން ނޭނގެ. މަށަށް ހީވަނީ އެކެއް އެކެއް ސުމަކަށް އަހާލަން ޖެހޭނެ. މިހާރު މިހެން ގޭގޭގެ ނަންބަރު ހޯދަން ކުރާ ފޯނަށް ވެސް ޗާޖް ކުރޭ ދޯ؟ އެކަހަލަ ވާހަކައެއް އެހީ. އެކަމަކު އަޅުގަނޑުމެން ގޭގަ ފޯނު ނުހުންނާތީ ތިކަހަލަ ކަންތަކަށް މާބޮޑު ސަމާލުކަމެއް ނުދެވޭ. 50 ލާރީގެ ޗާޖެއް ނަގަޔޯ އެހެން ބުނާ އަޑު އިވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާފިޔާ، މިއަދު ހަވީރަށް މާހިދު ރީތިކޮށްލައްޗޭ އިނގޭ. އަހަރެން ދާނަން ކާރު ދުއްވާލަން ބަލާ. އަޅުގަނޑު ނަންގަނެފާނަން ވާހަކައެއް. ކިހާވަރެއްގެ ވާހަކައެއްބާ އަނެއްކާ؟ އަޅުގަނޑަށް ރަނގަޅީ މިދުވަސްކޮޅު ޒާހިދު އަޅުގަނޑުމެންގެ ގެއިން ނުދުރުވިއްޔާ. އެއީ؟ މަސްލަހަތު ރަނގަޅެއް ނުވާނެ. އަޅުގަނޑަށް ކަމެއް ކޮށްދެވުމަކީ މާހިދު ނެގި ގާގަނޑުގެ ބާކީ ކޮށްނުލެއްވުން. ދެން މުހައްމާގެ އަބްދުﷲގެ ކަންތައްތައް. އާފިޔާގެ މަސްލަހަތު ގެއްލޭނެ ކަމެއް ނުކުރާނަން. އާދެ، މުހައްމާގެ އަބްދުﷲގެ ކަންތަކުގެ ޚަބަރެއް ވެއްޖިއްޔާ، ނަސީމަތަށް ދީފަ ނޯޓެއް ފޮނުވާލާނަން އިނގޭ. ދެން އެހެނެއް ނޫން މި ދެންނެވީކީ. ހެލޯ. ނެގި ގާގަނޑު ޝޮޕުން ޒާހިދު ވާހަކަ ދައްކަނީ. ދެން ގޮސްލާނަން އިނގޭތޯ. ޒާހިދު، މީ ނަސީމު އިނގޭ. އޭ ނަސީމް، މަޑުކޮށްލާ އިނގޭ. އޭ އަހަންނަށް ޚަބަރެއް ވެއްޖިއްޔާ ދެން ގުޅާލާނަން އިނގޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެއްދުވަހެއްނު ދެން މާހިދު ތައްޔާރުކޮށްލާ. އަހަރެން ދާނަން މާހިދު ގޮވައިގެން ކާރު ދުއްވާލަން ދާން އިނގޭ. ކީކޭ ނަސީމް؟ މި ގުޅާލީ މާދަމާ އަނެއްކާވެސް ބޭންކަށް ދާން ކަމަށް މި އުޅެނީ. އޭގެ ކުރިން އަހަރެމެންގެ ފަރާތުން ވެސް ނިންމާލަން ހުރި ކަންތައްތައް މިއަދު ނިންމާލަން ކަމަށް. ދެން ކޮންކަމެއް އޮންނާނީ ނުނިންމާ؟ ގެ މޯގޭޖު ކުރަން ޖެހުނު ނަމަވެސް ބޭންކަށް ދައްކާނެ ގެއެއް. އަހަރެމެން ދެމީހުންގެ މެދުގަ ވެސް އެއްބަސްވުމެއް ހަދާ އަދި މޯގޭޖު ކުރާ ގެޔާ އެއްބަސްވުމެއް ވެސް ދެމީހުންގެ މެދުގަ ބާއްވަން ޖެހޭނު ނޫންތަ ޒާހިދު؟ އަހަރެންގެ މައްސަލައެއް ނެތް އިނގޭ. ދެން އަދި ބުނަންތަ ނަސީމް؟ ކީކޭ، ކީކޭ؟ ގޭގަ އޮތް ޕިކަޕް މިއުޅެނީ ނީލަމަށް ލާން ކަމަށް. އެހެން އޮވެ އޭތިގަނޑު ދަބަރަށް ވުމަށް ވުރެ ދުއްވައި ފެންވަރެއްގަ އޮއްވާ ވިއްކާލުމުން ވެސް މާ ރަނގަޅުވާނެ. އޭރުން ރަނގަޅު އަގެއް ވެސް ލިބޭނެ. މަސައްކަތް ފެށިއްޖެ ޕިކަޕެއް ބޭނުންވާނެ ނަސީމް. ވިއްކާނުލާ ކޮންމެވެސް އެހެން ގޮތެއް ދުއްވާދޭނެ މީހަކު ނުވާނެބާ؟ އަންހެން ޑްރައިވަރެއް ކިހިނެއް ވާނެ؟ ތީރުން އަނެއްކާ. މިހާރުވެސް މިދާވަރުން ހިއެއްނުވޭ ސަލާމަތްވާނެ ހެނެއް. އީސަ އަތުވެއްޖާ ކިތަންމެހާސް ރަނގަޅު. އެހެން ނޫނީ ދެން. އިންޖީނުގަނޑު ރަނގަޅަސް ފޮށިގަނޑު ވެސް އަދި ކުރިމަތީގައި ޑައިނަމޯ ކައިރިން ވެސް ދަބަރު ޖަހާ ވަރަށް ބޮޑަށް ފޫވެއްޓިފައި އޮތީ އިނގޭ. ނަސީމް، މަށަށް ހީވަނީ ދުއްވަން މަރާމާތުކޮށްލަން ވެއްޖިއްޔާ ރަނގަޅު އަގެއް ދާނެހެންނޭ. އަނެއްކާ އިންޖީނު ރަނގަޅުބާ؟ މިހެން ބުންޏަސް އެތިގަނޑެއް އެހާ ގޯހެއް ނޫން އިނގޭ. އެކަމަކު އަހަރެމެން ކަހަލަ ފައިސާ ތާށިވެފަ ތިބި ބަޔަކަށް އެ މަރާމާތުކޮށްލަން ވެއްޖިއްޔާ ވަރަށް ބޮޑު ޚަރަދަކަށް ވާނެ. އެހެން ވާނެ. މަށަށް ފެންނަނީ ފަހުން އަދި އެއްޗެއް ހޯދަން ޖެހުނަސް ވިއްކާލާފަ ފުރަތަމަ ފިހާރައަށް މުދާކޮޅެއް ހޯދާލާ ފިހާރަ ރަނގަޅުކޮށްލަން. ކިހިނެއް ނަސީމަށް ފެންނަނީ؟ ތީ ހަމަ ރަނގަޅު ޚިޔާލެއް. ފިހާރަވެސް ހުޅުވަންޏާ ފިހާރަވެސް ރަނގަޅު ކުރަން ޖެހޭނެ. ޒާހިދަށް ފެނިލައްވާ ގޮތެއް ހެއްދެވީމަ ހުންނާނީ ހަމަ ރަނގަޅަށް. އެހެންވިއްޔާ ދެން ނީލަމަށް ލާނީ ދޯ؟ މައްސަލައެއް ނެތް. ދެން ތި ލޯނު ކަންތައް ވެސް އަވަހަށް ހަމަޖައްސާލާފަ މަސައްކަތެއް ފެށޭތޯ ބަލަމާ ހިނގާ. މިކަމެއް ކުރަން ވެސް ކިހާ ދުވަހެއް މި ދަނީ؟ މެންދުރުފަހުން އަހަރެން އެހެން ވިއްޔާ ދާނަން އިނގޭ. އެންމެ ރަނގަޅު. ކަލޭގެ އެހީއެއް މިއަދު ހަވީރު ބޭނުންވޭ އިނގޭ. ފަހުން ދެން އެކަން ހަމަޖައްސާލާނަން. މައްސަލައެއް ނެތް. ހަލޯ. ހަލޯ. ކޮންތަނެއްތޯ؟ ނީލަމާ ބެހޭ ބައި. މީ އަޅުގަނޑު ޕިކަޕެއް ނީލަމަށް ލާން ވެގެން ހަދަން ޖެހޭނެ ގޮތެއް ސާފުކޮށްލަން މި ފޯނު ކޮށްލީ އިނގޭތޯ. ރަޖިސްޓްރީ ބާތިލް ކުރުމަށްފަހު، ބާތިލް ކުރި ކަމުގެ ލިޔުމަކާއެކު ސިޓީއެއް ފޮނުވާނެ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޓްރާންސްޕޯޓް. ދަންނަވަންތޯ، މި މައުލޫމާތު ސާފުކޮށްލަން ކާކާތޯ ގުޅަން ޖެހޭނީ؟ ކުރަންވާ ކަމެއް ވިދާޅުވެދެއްވީމާ ނަންގަންނަން އެނގޭނެ އިނގޭތޯ. މިއުޅެނީ އަޅުގަނޑުގެ ޕިކަޕެއް ނީލަމަށް ފޮނުވާލަން ވެގެން. އެހެންވީމާ، ތިޔަފަރާތުން މިކަން އޮންނަ ގޮތެއް ބަލާލަން ވެގެން އިނގޭތޯ މި ކިހިނެއްތޯ އަޅުގަނޑު ކަންތައް ކުރަން ޖެހޭނީ. އެހެންވީމާ، ހައްދަވަންވީ ގޮތަކީ ޕިކަޕްގެ ރަޖިސްޓްރީ ބާތިލް ކުރައްވަން ސިޓީއެއް ލައްވަންވީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މިކަން ވެސް ދެން މި ހަމަޖެހުނީ. އެކަމަކު ދެން މިވެސް ފިހާރައެކޭ ބުނަންޏާ ނުގަންނަތާނގަ ވަދެލާނެ މީހަކު ވެސް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އީސަތަ؟ އިށީނދެ، އިށީނދެ. ހަމަ ދެންމެ މިއައީ ސަލާމްވެގެން. އީސަގެ ޚަބަރެއް ނުވާތީ ހަމަ ދެންމެ އެ ވާހަކަ މި ނަސީމާ އަހަރެން ދެމީހުން މި ދެއްކީ. ދުވަސް ހަމަވީތަ މިހާރު؟ ކުށްވެރިންނަށް ދުވަސް ހަމަވާނެތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ ނެރުއްވި ޢަފޫ ޢާއްމެއްގަ މި ފަހަރުވެސް އެތައް ބަޔަކަށް ޢަފޫ ޢާއްމު ދެއްވިނުންތޯ؟ އޭގެ ތެރޭ ދެން ސަލާމަތް ވެވުނީ މި ފަހަރު. ކިހިނެއް ހަދާގެންތަ ތިއުޅެނީ؟ ކޮން ކަމެއް؟ ޚަދީޖާ ކަންތައް. އެކަން އޮތީ ނިމިފަ. އެގޮތެއް ކަމަކު ނުދާނެ އީސާ. ބަލަ މިހާރު ސިނގިރޭޓު ވެސް ބޯން ފެށީތަ؟ މިހާރުވެސް އަދި ދާކަށް ރަނގަޅެއް ނޫންތޯ؟ މިހާރު ޖަލުގަ އެބައުޅޭ ގެޔަށްވުރެ ޖަލު ރަނގަޅުކަމަށް ބުނާ މީހުން ވެސް. އެހެންވީމަ، މި ފެންވަރަށް ޚިޔާލާ ފިކުރު ދާނީ އެފަދަ މީހުންގެ އާއިލާތަކުގަ ނުވަތަ އުޅޭ ތަންތާނގަ ކިހާވަރެއްގެ ހަމަނުޖެހުންތަކެއް ހުރެގެން. އީސާ، އެ ޑްރަގު މައްސަލާގަ ވަރަށް ގިނަ މީހުން އެބަ އުޅޭ ދޯ؟ އަސްތާ ތި ވާހަކަ ނުދެއްކިއްޔާ ރަނގަޅުވާނީ. ރަނގަޅުވާންވީ ކޮންކަހަލަ ކުދިންނޭ ތިބީ؟ އެކަމަކު ބައެއް ކުދިން ވަރަށް އިސްލާހުވެސް ވެއްޖެ. އެހެން. ދުވަހަކު ދީނީ އެއްވެސް އަޑެއް ނާހާ ނަމާދު ނުކޮށް އުޅުނު ކުދިން މިހާރު ހަމަ ވަގުތުން ވަގުތަށް ނަމާދު ކުރާތީ ފެނޭ. އެހެން ދޯ؟ ފަހުން މިއައީ އަރުވާވެސް ލެވިގެންނޭ. ރަށެއްގަ އުޅެފަ. އަނެއްކާ މިއޮތީ ކުރިމަތީގެ ފުޓްބޯޅަ މެޗެކޭ. އެތަން ބަލަން ގޮސް ކޮންމެސް ކޮންމެސް މިފަހަރު ޖަލަށް ނުދާތި އަނެއްކާ. އެވެސް ދެން ކުރެވުނު ކަމެއް. އެހެނޭ ވާނީ ވެސް. މީހަކާ އިނދެފިއްޔާ ދެން އިވޭނީ އަބަދު ވަރިކުރަން ގޮވާ އަޑު. އަހަރެން އިން ފުޅަށް ވެސް އިނުމުގެ ކުރިން މަށަކީވެސް މާ ރަނގަޅު މީހެކޭ. މަދެކެ ލޯބިވެ ލޯތްބަށް އެދި ހުށަހެޅީވެސް އޭނަގެ ބައްޕަ ގާތު މަ މަސައްކަތްކުރަން އުޅުނު ގޮތާ ރަނގަޅުކަން ގަބޫލުކޮށްގެން. ވަރަށް ވިސްނާފަޔޯ. ވިސްނިއްޖެއްނު. އޭ، އަޅެ ޚަދީޖާ ފޯނުކޮށްލަބަ ނިކަން. ނޫޅެން. ކުރުމުގެ ބޭނުމެއް ނެތް ޒާހިދު. އޭ، ޚަދީޖާ ވަރިކޮށްފަ އީސަ ދިޔަތަނާ ހަމަ މަށަށް އޭނަ ފޯނުކޮށްލާ. އޭނަ ހީކޮށްގެން ހުރީ އާފިޔާގެ އަވައިގަ ޖެހިގެން އީސަ ޚަދީޖާ ވަރިކުރީ ކަމަށް. ކޮންތާކު؟ ނިކަން ރީތި ވާހަކަ ދައްކާނެ. އޭނަގެ ފަރާތުން މަ އެދޭ ގިނަ ކަންތައްތަކަށް ދެކޮޅު ހަދާނެ. އަހަރުމެންގެ ރަށަށް އެކުގަ ޖައްސާލަން ބުނީމަ އެވަރުވެސް ނުވި. ފަހުން ފަހުން އައިސް ތަސްބީހެއް ކިޔާހެން ކޮޓަރީގަ ޖަހާފަ ހުންނަ ލަވައެއްހެން އިވޭނީ ވަރިކުރޭ، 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 ވަރިކުރޭ ގޮވާ އަޑު. އެހެންވީމަ އޭނަ އެދާ ގޮތަށް އެހެރީ އޭނަ ދޫކޮށްލާފަ. އޭ، ވަރަށް ދެރަވެފަ އޭނަ އަހަރެން ކައިރީގަ ބުނީ، ވަރިކުރާށޭ ބުނާ ކޮންމެ ފަހަރަކު ވޭހެއްޔޯ ވަރިކުރަން. އޭ، ހެޔޮނުވާ ދެން އަޅެ ފޯނު ކޮށްލަބަ. އަހަރެން ފޯނު ކޮށްލާ ދެންތަ ކަލޭތަ؟ ޚަދީޖާއަށް ވާގޮތަކީ، އަހަރެންގެ ބަހަށްވުރެ އެހެން ކޮންމެ މީހެއްގެ ބަސްވެސް އޭނަ ގަބޫލުކުރާނެ. ޚާއްޞަކޮށް ފަހަކަށް އައިސް އޭ، ކަލޭމެން ދެމީހުން އެކަމަކު ދުރުވެގެން ނުވާނެ އީސަ. ހަލޯ. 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 އަހަންނޭ މީ. ހަލޯ. އޭ ޒާހިދު. އަޅެ ހާދަ އުފަލެއް ވެއްޖެ ގުޅާލީތީވެ. މިއަދު ވާނެ ދުރުވާން. ދުރުވާއިރު އެއްކަލަ އަޅުގަނޑު ނަންގަން ކަންތައް ވެސް. އޭ ޒާހިދު، ތިކޮޅުން ވެސް ބަހެއް ބުނެލަބަލަ، ވާހަކަ ނުދައްކަންޏާ ރުޅި. އޭ، އީސަ މިރަށުގަ ހުންނަވަންޏާ ހުންނަވާނެ އަހަރުމެން ގޭގަ. އިނގޭ؟ އެންމެ ރަނގަޅޭ ދެން. ހާދަ ސަޅިއޭ. ކިތަންމެ ސަޅިޔަސް މިއަދު ދުރުވަން ވާނެ. އެއްކަލަ ޖަވާބުވެސް. އޭ ދެން ހާދަ ސަޅިއޭ ޒާހިދު. މީ ޒާހިދެއް ނޫނޭ، މީ އީސައޭ. އީސަ. ދެން އަވަ ޔާއި އުޅޭ ފާޑެއް. އޭ، ފޯނު ބޭއްވީތަ؟ އޭނަ ހިތުން އޭނަ އެ ވާހަކަ ދެއްކީ ޒާހިދާއޭ. ކޮންކަހަލަ ވާހަކަ އޭނަ ދެއްކީ؟ ކޮންކަހަލަ ކޮން ވާހަކަ އޭނަ ނުދައްކަނީ؟ އޭނަ ހިތުން އޭނަ އެހެރީ މިހާރު ޒާހިދުގެ މަސްގަނޑަކަށް ވެފަ. މިވީ ކުޑަ ވަގުތުކޮޅުގެ ތެރޭގަވެސް ތުއި ފަށެއް ވެއްޖެ. އޭ އީސަ، ހަގީގަތުގަވެސް ބުނަން، އީސަ ދެކެ ޚަދީޖާ ލޯބިވޭ. ދައްކާ ވާހަކަ. ހަތަރު ކުދިންގެ ބަފައެއް ނަމަވެސް، މިހާރު އޭނަ ޒާހިދު ވަރެއް ނެތް. ދެން މައްސަލައެއް ނެތްތާ ދޯ؟ އަލުން އެ ގާގަނޑު ނަގަން އެނބުރި ދާހިތެއް ނެތް. ތިހެން ނަހަދާ އީސަ. ކަލޭ ޚަދީޖާ ދޫކޮށްލާ ގޮސްގެން ނުވާނެ. ޒާހިދަށް ވެސް ބެހެވޭނީ އީސަޔަށް. އާފިޔާގެ މައްސަލާގަ ވެސް ޒާހިދު ބުނީ ހަމަ ތިޔަހެން. އެކަމަކު އެންމެ ފަހުން އާފިޔާޔާ ނީނދެ ވެސް ޒާހިދަކަށް ފަރެއް ނުޖެއްސުނު. ޒާހިދާ އޮންނަ އެކުވެރިކަމަކަށްޓަކާ މިކަހަލަ ވާހަކައެއް ނުބުނެވޭތޯ ހިފެހެއްޓި. ޚަދީޖާއަށް ފަހަކަށް އައިސް ހަމަ އެންމެ ބޮޑު ބަދަލެއް އައީ ހަމަ ޒާހިދުގެ ފޯން ކޯލުތަކުން. ވަރަށް ދެރަވެއްޖެ އީސަ އިނގޭ ތި މައްސަލައިގަ. ދެރަވާނެ ކަމެއް ނެތް. ދެން ދަރިން ލިބި ދަރިންގެ މައްސަލަތަކާ ވިސްނުމުގެ ބަދަލުގަ ވެސް ވިސްނާނީ ކޮންމެ ސިފައެއް ހުރިނަމަވެސް އުނގަށްލެވޭ އަންހެން ކުދިންގެ ތަފާސް ހިސާބު އިތުރު ކުރެވޭތޯ. ކުރާނެ ކަމެއް ނެތް. ކޮންމެ މީހަކުވެސް ކޮންމެ ކަމެއްގަ ޒާހިދަށް ފޫޅު ކެނޑޭތޯ ބަލާތި. ފޫޅު ކަނޑަނީ ހަމަ ކަނޑަން ވެގެންނޭ. ގިނަ އަންހެން ކުދިންނަކީ އެފާޑުގެ ބައެއްކަން އެނގޭއިރު، އަތުގުޅުވާލަން ނޫނިއްޔާ ދެން ކޮން ފާޑު ފާޑުގެ ވާހަކައެއް ދައްކާކަށް؟ ޒާހިދު ހީކުރީ ޚަދީޖާޔާ ޒާހިދު ދައްކާ ވާހަކަ މަށަށް ނޭނގޭ ކަމަށްތަ؟ އަތްނުލާ އަތްދޯ ކިޔުއްވުން ބޭނުމަކީ. ޝުކުރިއްޔާ ޒާހިދު. އޭ އީސަ، އީސަ ގޮސްލާނަން. މަޑުކޮށް އީސަ. އީސަ އޭ، އައިސްބަލަ. އީސަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ވަޢަލައިކުމުއްސަލާމް. ކިހިނެއްތޯ ވީ؟ ތެދެއް، ކިހިނެއްތަ ވީ؟ ހާޝިމް މުޙައްމަދު ޒާހިދު އުޅެނީ މިގޭގަތަ؟ ރަނގަޅު. އެއީ އަޅުގަނޑަށް މާމަ ކިޔާ ކުއްޖެއް. މީ ހާޝިމްގެ ގެ. މީ ހާޝިމްގެ މަންމަ. އަނެއްކާ ކީއްތަ ވީ؟ ހާޝިމް ޕޮލިސް ހެޑްކުއާޓާސްއަށް ބޭނުންވާތީ. އަނެއްކާ ކިހިނެއް ވީތޯ؟ މިވަގުތު އޭނަ ވީ ބޭރުގަ ބޯޅަ ކުޅެން ގޮސްވީ. ސުބުހާނަﷲ، އަނެއްކާ. ކިހިނެއް ވީތޯ؟ އެހެންވިއްޔާ ނަންގަނެދެއްވާ އައިހާ އަވަހަކަށް ޕޮލިސް ހެޑްކުއާޓާސްއަށް ހާޒިރުވާން އިނގޭ. އަނެއްކާ ކީއްކުރީބާ؟ އަޅުގަނޑަކަށް ނޭނގެ. މަންމާ. މަ ތަކުރާރުކޮށް ކަނޑަ ނޭޅި ބުނަމުން އައި ވާހަކައެއް. އެހެންނޭ ވާނީ ވެސް. ދަރިން ލިބި ދަރިން ބޮޑެތިވެ ކިޔަވާދޭންވީމަ ވެސް މައިންބަފައިން ވޭ އެމީހުންގެ ލަދުވަސް ގެނެސްގެން އެކުދިންނާ އަޅާނުލާ ހިތުހުރި ފާޑަކަށް އުޅެން. ކިތަންމެ ހިތްދަތި ދަނޑިވަޅެއްގަވެސް މަށާ ދިމާލަށް އެއްޗެތި ގޮވާލެވޭތޯ ބަލާތި. މީ އަހަރެން ސަމީރާ ދިމާލަށް އެކަނި ބުނާ އެއްޗެއް ނޫން. އެކަމަކު ކަލޭމެން ދެމަފިރިން ޒުވާބުކޮށް ކުނިމޫނު ހަދައިގެން އެކަކު އަނެކަކާ ވާހަކަ ނުދައްކާ އުޅެން ވެއްޖިއްޔާ އެކުދިންނަށް މިގޭގެ ހިތްހަމަޖެހުމެއް ލިބޭނެތަ؟ އެހެންވެ އެ ހާޝިމެއްވެސް މާޖިދެއްވެސް ދުވަހަކު މަޑެއް ނުވޭ. އެ ހާޝިމެއްވެސް ދުވަހަކު ސިނގިރޭޓެއް ބޯތަނެއްވެސް އަހަންނެއް ނުދެކެ. އަދި އެކުވެރި ކުދިން ގެނެސް ކޮޓަރިއަށް ވައްދައިގެން ކޮޓަރި ތަޅުލައިގެން ދުވަހަކުވެސް ނޫޅޭ. އެހެންނަމަތާ މިހާރު ޑްރަގް މައްސަލާގަ ކުދިން ބަންދުކުރާއިރު އެކަމާވެސް ޝައްކެއް ވާނީ. އަނެއްކާ ނަމާދަށްވެސް ދުވަހަކުވެސް ދެކޮޅެއް ނުހަދާ ހަމަ ދާނެ. އިނގޭނެތަ؟ މިހާރު އެވެނި ގޮވާއަޑު. ގުރޫޕު ހަދައިގެން މީހުންނަށް އަނިޔާ ކުރާ ކަންތައްތައް ކުރާ ވާހަކަ ވެސް. ކޮންމެ ކަމެއް ވެސް ސަމީރާމެންނަށް ވިސްނޭނީ ފޫކޮޅުގަ ރޯވީމަ. ދެން ވެސް ސަމީރާޔާ ޒާހިދާ އެއްގަލަކަށް އަރާބަލަ. އަހަރުމެންނެއް ނޫނޭ އެއްގަލަކަށް އަރަންވީ. މަށާ މަންމަޔާ އެއްގަލަކަށް އަރަންވީ. އެ އައީ ކަންނޭނގެ ޒާހިދު. އިރާދަކުރެއްވިއްޔާ މާ ބޮޑު ކަމަކަށް ނުވާނެ. އިހަކަށް ދުވަހުވެސް މީހަކު ބުނި ޑްރަގް ބޮއެގެން ޖަލުގަ އިން ކުއްޖެއްގެ ގައިގަ ތަޅައިގަނެގެން މިހާރުވެސް ހޮސްޕިޓަލުގަ އެބައޮތޯ. ކީކޭ، ކީކޭ މަންމާ؟ ކޮން ފާޑެއްގެ ވާހަކައެއް ތި ދައްކަނީ؟ މީހުން ދައްކާ ވާހަކަ ހަގީގަތް ނުބަލާ ނުދައްކާތި. ތިޔަބުނާ ކުއްޖާ މިހާރު އެބަހުރި ގޭގަ. ތީ އަބަދުވެސް ވާގޮތެއް. ކުށެއް ކޮށްފިތަ؟ ދެން އަބަދުވެސް ނުބައިވާނެ ބަންދު ކުރާ ފަރާތް. މިހާރު އެއްކަ އީސަ ދޫކޮށްލައިފި. އީސަ ބުނީ މިހާރު އެއްގޮތަކަށް ނަމާދު ނުކޮށް އުޅުނު ކުދިން ވެސް މިހާރު ނަމާދަށް ވެސް ދިޔައޯ. އީސަގެ ވާހަކައެއް ނޫން. ހާޝިމު ފުލުސް އޮފީހަށް ބަލާ އައިސް ހިނގައްޖެ. ދޭބަލަ އެސޮރު ހޯދައިގެން އަންނަން. ނާ، ތެދެއްތަ ސަމީރާ؟ ޒާހިދުގެ މަންމަ އެ ބުނީނު. މިގެއަށް ދެން އަންނާނެ ކަމެއް ނެތް. ކުދިންނަށް ރަނގަޅު ގޮތެއް ވާނީ ފުރަތަމަ އަހަރެމެން ދެމީހުން އެއްގަލަށް އެރިގެނެއްނު. ސަމީރާ ބުނަމޭ ނިކަން. އަހަންނާ ވާހަކަ ނުދައްކާ ތިޔަގޮތަށް ޖަދަލު ކޮށްކޮށް ކިތަން އަހަރު ހުރެވިދާނެތަ؟ ދެން އަންނަން ވާއިރަށް އެގޮތް ބުނެދޭން ވާނެ. ކަލެޔާ ކަލޭގެ މަންމަ ކޮންމެހެން ތިފާޑަށް މަށާ ދިމާކުރާނެ ކަމެއް ނެތް. ފެންނަ ގޮތެއް ހަދާ. ކޮންމެ ތާކަށް ވެސް މަ ފެއްތޭތޯ ބަލާތި. ވަރަށް ފޫހިވޭ. ރޭޑިއޯ ތަމްސީލް ނެގި ގާގަނޑުގެ މުހިއްމު ޝަޚްޞިއްޔަތުތަކަކީ ޒާހިދު އިބްރާހިމް މަނިކު، ސަމީރާ ނަޖްމާ ހުސެން، ޒާހިދުގެ މަންމަ ޒާހިދާ އިބްރާހިމް، ނަސީމް ޚާލިދު އިބްރާހިމް، ޚަދީޖާ ޝަރްމީލާ ޙަސަން، ޢާފިޔާ ޙަފްޒާ ޢަލީ، މާޖިދު މުޙައްމަދު ރަމީޒު، ހާޝިމް މުޙައްމަދު ޒަހީން، މުހައްމާގެ ޢަބްދުﷲ ބަދުރުއް ނަސީރު، ޢީސަ ޢަލީ ޢަބްދުﷲ. ރޭޑިއޯ ތަމްސީލް ނެގި ގާގަނޑު ލިޔެ އުފެއްދީ ޔޫސުފް ރިޔާޒް ނާފަރު.